키네마스터에서 장면 전환 효과를 넣는 법에 대해서 알아보겠습니다. 먼저 장면 전환 효과는 이런 겁니다. 장면 전환 효과는 자칫 심심할 수 있는 영상에 생기를 불어넣어 줍니다. 우리 그럴듯한 장면 전환 효과를 이용해서 멋진 수업 영상을 만들어 봅시다. 장면 전환 효과 넣는 법에 대해서 알아보겠습니다. 먼저 키네마스터에 들어오신 다음 필요한 영상을 이렇게 여러 개 불러오신 상태라면 이렇게 영상과 영상 사이에 검은색 줄이 보이실 겁니다. 이 상태에서는 영상 전환 효과를 넣을 수가 없고요. 여기서 이제 확대를 하시면 이렇게 확대를 하시면 갑자기 플러스 마크가 보이실 겁니다. 이 플러스 마크를 누르시면 장면 전환 효과를 쓸 수 있는 것이죠. 이렇게 누르시면 다양한 장면 전환 효과들이 보이실 겁니다. 처음에는 몇 개 없어요. 처음에 몇 개 없고요. 여기 상점에 들어가셔서 장면 전환 효과를 선택하셔야 합니다. 이 상점에 들어오시면 다양한 장면 전환 효과가 있지요. 있습니다. 이렇게 이 중에서 하나 선택을 하셔서 다운 받으시면 여기서 다운 받으시면 되는데, 다운 받으시기 전에 이 화면을 보시면 여기를 누르시면 미리 보기도 가능합니다. 이렇게 미리 보기 하셔서 마음에 드셨다면 다운을 받으시면 되죠. 예, 이렇게 다운 받으시면 여기 이제 방금 다운받은 수동 초점 모드라는 게 보이네요. 이런 식으로 장면 전환 효과를 넣으시면 됩니다. 저는 평소에 자주 쓰는 줌 스위치를 넣어 볼게요. 이렇게 줌 스위치를 선택하시면 그 줌 스위치 중에서도 이렇게 다양한 장면 전환 효과가 보이고요. 이 중에서 저는 이걸 한번 해보겠습니다. 그러면 이제 이걸 누르시면 이쪽에 시간, 장면 전환에 걸리는 시간을 설정하는 탭이 보입니다. 이렇게 하면 오래 걸리고요. 이렇게 하면 짧게 장면 전환이 되는 것이죠. 이렇게요. 1초 정도로 해보겠습니다. 이 상태로 보시면 전환 효과는 이렇게 되는 것이죠. 아시겠죠? 이 장면 전환을 하실 때 주의하실 점이 하나 있습니다. 바로 뭐냐면 여기를 보시면 이런 것이죠. 영상 전환 효과, 이렇게 처음 영상과 그 다음 영상이 바로 이어지게 하신 상태라면 여기에 장면 전환 효과를 넣으셨을 때 중간에 이 장면이 전환될 때 필요한 부분이 있거든요. 이 부분의 영상이 거의 잘리다시피 하거든요. 보세요. 이런 전환 효과는 자칫 이렇게요. 앞부분에 거의 얘기가 사라져 버렸죠. 그래서 장면 전환 효과를 넣기 위해서는 기존의 영상을 조금 더 길게 장면 전환 효과에 의해서 사라질 부분을 염두에 두고 조금 더 길게 영상을 찍으셔야 합니다. 이런 것이죠. 영상 전환 효과는 이렇게요. 그래서 영상을 찍으실 땐 조금 더 여유를 두고 앞뒤에 장면 전환 효과를 생각하셔서 찍으시는 게 좋죠. 지금까지 장면 전환 효과 넣는 법에 대해서 배웠습니다. 그러면 장면 전환 효과를 다시 한번 보시죠. 장면 전환 효과는 이런 겁니다. 어떠세요? 나쁘지 않죠? 없는 것보단 훨씬 낫죠. 그런데 좀 허전하지 않으세요? 어딘가 좀 심심하죠? 없는 것보단 낫지만 그래도 좀 심심한 감을 지울 수가 없습니다. 왜 심심할까요? 그렇습니다. 효과음이 없어서 그렇습니다. 효과음만 포함되면 훨씬 더 역동적인 영상이 되거든요. 그럼 효과음을 포함한 장면 전환 효과와 효과음 없는 장면 전환 효과를 한번 비교해 보실까요? 장면 전환 효과는 장면 전환 효과는 이런 겁니다. 어떠세요? 장면 전환 효과와 어울리는 효과음이 있다면 영상의 질이 확 높아지는 느낌이 있습니다. 그러면 효과음을 어떻게 넣는지 한번 알아볼까요? 장면 전환에 어울리는 효과음을 넣는 법을 알아보겠습니다. 먼저 이렇게 장면 전환 이 앞부분에 이렇게 타임라인을 두시고요. 여기서 오디오 패널에 오디오 부분을 누르시면 이렇게 음악, 효과음, 다양한 소리를 넣는 탭이거든요. 여기서 효과음을 누르시면 제가
다운받아 놓은 효과음이 이렇게 있습니다. 굉장히 많죠? 처음에는 효과음이 별로 없으니까 아까와 똑같이 이렇게 상점에 들어가셔서 효과음을 다운받으실 수 있습니다. 원하시는 효과음이 있으면 이렇게 이걸 누르시면 미리 듣기도 가능하고요. 미리 들어볼까요? 네, 이렇게 미리 듣기가 가능합니다. 그러면 이전에 다운받아 놓은 것 중에 저는 이 영상 효과에 어울리는 바로 효과는 이런 거, 이 영상 효과에 어울리는 효과음은 저는 개인적으로 여기서 요거라고 생각하거든요. 네, 이렇게 넣으시면 효과는 이런 거 이렇게 됩니다. 지금 타이밍이 약간 안 맞죠? 효과는 이런 거. 왜 타이밍이 안 맞냐면 확대해서 보시면 이 소리가 시작되는 부분이 바로 여기거든요. 그래서 이거를 맞춰주면 됩니다. 맞춰주는 건 얘를 이렇게 꾹 누르시고 이렇게 옮기시면 되죠. 대략 이쯤에 옮겨 놓으시면 요 장면 전환 효과가 시작되는 부분과 요 소리가 시작되는 부분이 거의 비슷하죠. 이러면 전환 효과는 이런 거. 좀 빠르네요. 그러면 또 꾹 눌러서 뒤로 약간 보내주면 효과는 이런 거. 조금 더 뒤로 보내볼까요? 효과는 이런 거. 이제 좀 맞죠? 다시 한번 볼까요? 효과는 이런 거. 자연스럽죠? 그런데 이제 이 소리가 계속 뒤로 가니까 더 뒤로 가지 않게 이쯤에서 잘라주면 되겠습니다. 자르는 건 여기서 이 소리를 누르시고 이렇게 트림, 분할 이거 누르신 다음 오른쪽을 잘라줄 거니까 플레이 헤드의 오른쪽 트림을 자른다. 이렇게 하시면 잘라지죠. 한번 보시죠. 원하는 효과는 이런 거. 됐습니다. 조금 더 자연스럽게 하기 위해서는 이렇게 누르신 다음 소리 부분에서 이렇게 요걸 누르시면 상세 볼륨이라는 게 있거든요. 상세 볼륨은 이 전체적인 길이의 어느 부분을 원하는 대로 소리를 늘렸다가 줄였다가 하는 것입니다. 예를 들어서 처음에 소리가 점점 커지다가 끝날 땐 소리가 작아지게 하고 싶으시다면 먼저 이 부분의 소리를 100으로 두고요. 100으로 두기 위해서 여기에 이렇게 요거를 눌러주시면 이렇게 이 부분의 소리가 이제 100이 된 겁니다. 이제 앞에 부분을 소리를 이렇게 0으로 하시면 여기서 소리가 자연스럽게 커지는 거죠. 그러다가 이쯤에서 다시 소리를 100으로 두시면 요 점이 생기시죠. 그 다음 뒤로 보내서 맨 끝에는 소리가 0으로 요렇게 놓으시면 소리가 점점점 커지다가 점점점 작아지는 이렇게 소리 설정을 할 수 있죠. 한번 들어보실까요? 그러면 전환 효과는 이런 거. 이렇게 자연스럽게 소리가 커지고 작아졌죠. 하나만 더 해보겠습니다. 여기 이렇게 종이가 이런 것이죠. 영상 전환 구겨지는 효과가 있죠. 이 구겨지는 효과를 해서 소리를 넣기 위해서 똑같이 오디오 누르시고 효과음에서 제가 다운받아 놓은 것 중에 종이 구겨진 소리라는 게 있습니다. 여기서 세 번째 게 어울리더라고요. 이렇게 플러스를 눌러서 넣으시면 됩니다. 이런 것이죠. 영상 전환 효과는 자 훨씬 자연스럽죠? 좀 앞으로 보낼까요? 이런 것이죠. 영상 전환 효과는 이렇게 되는 것입니다. 오늘은 여기까지입니다. 감사합니다.